ఈరోజు కావలిలో స్వచ్ఛంద సంస్థల ఆధ్వర్యంలో కావలికి ఉన్నతాధికారులు బదిలీ మీద వచ్చిన తర్వాత మా స్వచ్ఛంద సంస్థలు గౌరవ సూచకంగా ప్రేమాభిమానంగా అధికారులను కలుసుకొని వారికి చిరు సత్కారం చేసి మా స్వచ్ఛంద సంస్థల గురించి పరిచయాలు చేసుకోవడం ఆనవాయితీకి వస్తున్నటువంటి సందర్భం. ఈ నేపథ్యంలో ఇటీవల కాలంలో కావలికి రెవెన్యూ డివిజనల్ అధికారిగా శ్రీ ఎలిషా సార్ గారు, అలాగే సబ్ డివిజనల్ పోలీస్ ఆఫీసర్గా వివి రమణ కుమార్ గారు కొత్తగా వచ్చి జాయిన్ కావడం జరిగింది. మేమందరం కూడా ఈరోజు ఎంతో ఆనందోభరితంగా సంతోషంగా మరి అధికారులను కలుసుకొని వారికి ఒక చిరు సత్కారం దృశ్యాలతో పూల బొకేతో సత్కారం చేసి మా యొక్క స్వచ్ఛంద సంస్థల గురించి వారికి వివరించడం జరిగింది, పరిచయం చేయడం జరిగింది. పోలీస్ డిపార్ట్మెంట్ అంటే మాకు మొదటి నుంచి కూడా ప్రేమ, అభిమానం, గౌరవం, ఆత్మీయత, అనురాగాలు ఎన్ని ఉంటాయి. ఎందుకంటే ఇటీవల మా స్వచ్ఛంద సంస్థల్లో ఒక క్రియాశీలక సభ్యుల బంధువులు వరకు వారి ఊరికి పోతూ ఇంటికి తాళం వేసిపోతే ఆ తాళం పాల్గొట్టి 8 సోల బంగారం చోరీ చేయడం జరిగింది. కావలి పోలీస్ డిపార్ట్మెంట్ వెంటనే మేల్కొని మా యొక్క అభ్యర్థులను పరిశీలించి ఆది మేఘాల మీద ఆ బంగారాన్ని రికవర్ చేసి వారి ఇంటికి చేర్చడం జరిగింది. చాలా సంతోషం విషయం. పోలీస్ అంటే ఒక గొప్ప నిర్వచనం ఉంది. పి అంటే పొలైట్ మర్యాద, ఓ అంటే ఒబీడియన్స్ విధేయత, ఎల్ అంటే లాయల్టీ హుందాతనం, ఐ అంటే ఇంటెలిజెన్సీ తెలివితేటలు, సి అంటే కరేజ్ ధైర్యం, ఈ అంటే ఎఫిషియన్సీ సామర్థ్యం. ఇవన్నీ ఉన్నాయి పోలీస్. అటువంటి పోలీస్ అధికారులు మనకు కావాల్సి వస్తున్నారు. వాళ్ళందరూ కూడా ఎన్నో కార్యక్రమాలు, ఎంతో సహాయ సహకారాలు అందిస్తున్నారు. మా స్వచ్ఛంద సంస్థలు కూడా సార్ ఇక్కడ పుట్టిన చింత చిరువు కూడా చాగన్నట్టు ప్రతి ఒక్కరు కూడా సార్ వారి పరిధిలో వారి సేవా కార్యక్రమాలు, సేవాభావంతో ముందుకు నడుస్తూ ఎన్నో మంచి కార్యక్రమాలు చేస్తుంటారు సార్. వారి ఆర్థిక స్తోమత లేకపోయినా వారి ప్రేమాభిమానాలతో వారికి ఉన్నటువంటి నైపుణ్యంతో మంచి కార్యక్రమాలు చేస్తూ అందరి మనసు పొందుతున్న సందర్భం. కావలిలో చేసినట్టుగా ఎక్కడ కూడా స్వచ్ఛంద సంస్థలు ఇంత మంచి కార్యక్రమాలు ఎక్కడ చేయరు. ఇక ఐకమత్యం అనేది చాలా ఇంపార్టెంట్ సార్ ఇక్కడ. కాబట్టి ఈరోజు మిమ్మల్ని కలుసుకొని మేము సత్కరించుకోవడం మేము ఆనందంగా సంతోషంగా మేమందరం ఫీల్ అవుతూ మీకు అందరికీ కూడా హృదయపూర్వకమైనటువంటి ధన్యవాదాలు, అభినందనలు తెలుపుకుంటూ సెలవిస్తున్నాం.